이 반찬은 도라지 오이 무침인데요. 국산 도라지를 사다가 잘게 이렇게 손질하고, 그리고 아삭한 오이를 같이 넣어서 초장 양념을 같이 넣어서 이렇게 무친 건데요. 봄철에 먹기 좋은 아주 건강에 좋은 도라지 무침입니다. 이런 도라지는 폐 건강에 좋죠. 폐가 약하신 분들, 그리고 요즘 같은 환절기에 기침 자주 하시는 분들한테 아주 좋은 건강식 도라지 무침이 되겠습니다. 초고추장 같이 넣어서 부볐기 때문에 아주 새콤달콤 아주 맛있고 밥맛이 아주 좋은 그런 반찬이 되겠습니다.